주말이면 미니 수영장 설치해놓는 곳 설치 끝! 여기가 우리 시골집에 바우세미농원의 여름이면 미니 수영장을 해놓는 곳인데요. 지금 설치 끝! 물도 다 받아놨습니다. 이제 손자만 와서 1시간 놀아주면 된답니다. 요즘 참 편한 세상입니다. 이렇게 집에다가 미니 수영장 설치해놓고 물도 이렇게 받아서 따뜻하게 해놓고 여기 식탁에서 맛있는 거 먹고 이러면서 흰나비들이 있다. 설치 끝! 하고 보고 하는 거랍니다. 하늘도 맑고 우리집 하늘 엄청 더 맑아요. 완전 제주도에 온 것처럼 그렇게 맑습니다. 미니 수영장 끝! 완료! 구독, 좋아요 눌러주세요!